네. 근데 뭐 이름가 엄청 많이 있었어. 뭐? 어느 식당. 무슨 식당? 예. 근데 엄마가 기다리자고 했잖아. 응. 그래서 싫어? 아니야? 언제 오는 건가って생각을. 그래서 사람들 빨리 먹고 사진 찍으러 올 거니까 오래 있지 않을 거야. 오래 있지 않은데 수고가 많이 있었어. 어떡하라는 거지? 몰라. 다음에는 응. 여기 가게 가서 먹자. 응. 압구정 로데오에 있어. 그래? 후토마키 먹고 여기 응. 가자. 응. 난 천천히 여유롭게 먹고 싶다, 엄마. 성대모사 엄마가 집에 가는 시간이 있는 거잖아. 가까운 일이니까. 엄마한테 천천히 먹고 싶어. 그냥 멍 때린 거야. 와, 일반으로 찍으니까 진짜 밝게 나온다. 장난 아니다.